안녕하세요. 샘플TV 담당 PD 이유입니다. 집에서도 쉽게 음료바를 즐길 수 있게 도와주는 보틀리 냉장고 디스펜서입니다. 보통 음료 디스펜서를 생각하면 홈파티나 캠핑, 카페에서 자주 사용하는데 유리 소재라 가정에서 간편하게 사용하기엔 무겁고 깨질까봐 부담스러웠어요. 보틀리 냉장고 디스펜서는 3.5리터의 넉넉한 용량과 약 -20도에서 최대 120도까지 사용 가능한 PP 소재로 되어 있어서 깨질 위험 없이 가볍게 미니 정수기처럼 사용하기 좋아요. 앞에 고정해두고 사용하는 워터밸브는 고무링과 고정 밸브를 이용해 간단하게 끼워주시면 설치 끝! 커브형 워터밸브로 한 손 조작이 가능해 물이나 음료를 담고 냉장고에 보관하시다가 냉장고 문만 열고 음료를 따라주세요. 매일 마시던 물도 특별하게 느껴지실 거예요. 이상 샘플TV였습니다.